마지막 소스 한 방울까지 먹어도 살 안 찌는 한 끼 식단 레시피 집에서 꼭 드셔보세요. 오이 잘라 으깨주고 먹기 좋게 한 입 크기로 잘라 샐러드볼에 담아주세요. 토마토 끓는 물에 살짝 데쳐 껍질 벗기고 레몬 껍질 찹찹찹 올려주고 집에 있는 야채 찹찹찹 올려주고 올리브오일, 소금, 머스타드, 애플사이다 비네거 잘 섞어서 소스 만들어 뿌리고 잘 비벼 먹으면 새콤하니 맛도 좋고 레몬 향이 가득해 입도 코도 너무 즐거워요.